สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ มาพ้อกับเจ๊ตา คลิปนี้เป็นคลิปที่สองสำหรับมื้อนี้เนาะค่ะพี่น้อง ยังอีกคลิปหนึ่ง ประวัติไทยมักหวยค่ะ ลาวพัฒนาค่ะ คลิปนี้ลาวพัฒนา ลาวพัฒนาไทยมักหวยพี่น้องเอ้ย เข้าทั้งบนทั้งล่าง 552 สามตัวบน 55 ล่าง ของไทยมักหวยค่ะพี่น้อง ตรงๆ 52 ตรงๆ 52 แล้วก็ 55 เดี๋ยวเจ๊ตาเบิ่งประวัติอีกเนาะ มีไผได้ไผตามไผมานำเพิ่นบ่น้อพี่น้อง 21 เพิ่นหลุดเนาะ อันหลุดดูก็บ่ตามเลยเจ๊ตาว่าติ แม่นอยู่ค่ะ เอามาเบิ่งแนวทางใหม่มื้อนี้ของไทยมักหวย ไผจะตามเพิ่น เตรียมแคปหน้าจอไปพิจารณาค่ะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะ มื้อคืนนี่ยังบ่ทันโชคทันหมาน มื้อแลงนี่ก็ไปต่อ พิจารณาใหม่กับแนวทางไทยมักหวยเนาะพี่น้อง ลาวพัฒนามื้อแลงนี่เนาะ เฮามาตามต่อ ไปเบิ่งนำกันเนาะพี่น้อง เด่นกับเพิ่นให้มาไทยมักหวย 7 กับ 1 สองตัวสี่หางค่ะ 71 72 14 13 เบิ้ลค่ะ 77 11 สามตัวสองหางค่ะ 177 114 ค่ะ เด่น 7 รอง 1 สองตัวเน้น 71 กับ 14 ค่ะ สามตัว 177 ไผจะตามต่อกับไทยมักหวยพี่น้อง มื้อคืนนี้ทั้งบนทั้งล่างเนาะ ก็แคปหน้าจอค่ะพี่น้อง แคปหน้าจอเนาะ แคปหน้าจอได้ลุ้นใหม่ไปต่อมื้อแลง กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อด้วยเจ๊ปากแดง เจ๊ปากแดงหลุดไปเด้อพี่น้อง ขอโทษขออภัยแทนเพิ่น 552 55 ล่าง สองตัวทั้งสองงวดหลุด เข้าเด่นตัวหนึ่งค่ะ สองงวด ประวัติของเจ๊ปากแดง เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะพี่น้อง เป็นเพียงแนวทาง พิจารณาแนวทางใหม่ มื้อนี้มื้อใหม่ไปต่อกับเจ๊ปากแดง ไผจะแก้มือกับเจ๊ปากแดงก็เตรียมแคปหน้าจอค่ะ ลาวพัฒนามื้อแลง เด่นเจ๊ปากแดงให้มาค่ะ 8 กับ 3 สองตัวสี่หาง 84 83 34 35 เบิ้ล 88 33 สามตัวค่ะ สองหาง 835 884 เด่น 8 กับ 3 สองตัวค่ะ 83 กับ 35 สามตัวค่ะ สามตัว 835 เพิ่นเน้นหางเดียว 884 ต่อกับเจ๊ปากแดงเนาะค่ะ เอาแคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อเป็นของใคร ไปต่อเนาะค่ะ เลขลับน้ำโสม ลาวพัฒนามื้อคืนนี้พี่น้อง 5 กะมาหลายตัวคักเนาะ 552 แล้วกะล่าง 55 ค่ะ หลุดไป เลขลับน้ำโสม สองงวดพี่น้อง เด่นเข้าตัวเดียว กราบขอบบุญขอบคุณลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปใหม่มื้อแลงพี่น้อง เตรียมแคปหน้าจอไปพิจารณาใหม่กับลับน้ำโสมเนาะ อะไรก็ไม่แน่นอนสำหรับแนวทางเนาะค่ะ ลับน้ำโสมให้มาค่ะ เด่น 7 กับ 4 ลับน้ำโสมค่ะ เพิ่นให้มาเด่น 7 กับ 4 สองตัวสี่หาง 75 74 46 45 ค่ะ เบิ้ล 77 44 สามตัว 746 477 เด่นท่อกันเด้อพี่น้อง 7 กับ 4 เน้น 74 กับ 45 ค่ะ สามตัวเน้นหางเดียว 477 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับรับน้ำส้ม ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะพี่น้อง รุ่นใหม่ไปต่อ มื้อแลงเป็นมื้อใหม่แล้วเนาะ ถ้าเผื่อโชคเผื่อหมานเนาะค่ะ บ่มีแนวแน่นอนสำหรับแนวทาง ชอบของผู้ใดก็ถ้าจัดของผู้นั้นพี่น้อง แคปหน้าจอของผู้นั้น พิจารณาเบิ่ง เอาที่เฮาชอบเฮามักเนาะ บ่ชอบก็ผ่านไปค่ะ เลขล็อกหนองบัว ลาวพัฒนา 552 มื้อคืน 55 ล่าง 5 มาหลาย เบิ่งประวัติเพิ่นอีกงวดหนึ่ง 53 เด้อ เพิ่นเข้าล็อกหนองบัวค่ะ เลขล็อกหนองบัวเพิ่นเข้าไปอยู่ 53 วันที่ 21 เนาะ 21 24 มื้อวานนี้เพิ่นเข้าแต่วันศุกร์เนาะพี่น้อง มื้อวานวันจันทร์ มื้อคืนนี้ เอามาต่อใหม่ มื้อนี้วันอังคารวันที่ 25 ค่ะ วันใหม่ไปต่อเนาะ เลขล็อกหนองบัว เด่นเพิ่นให้มา 7 กับ 5 ค่ะ 7 กับ 5 สองตัวสี่หาง 75 74 54 53 เบิ้ล 77 55 สามตัวค่ะ 754 753 เด่น 7 กับ 5 ท่อกันค่ะ ไผจะต่อกับเพิ่นกะแคปหน้าจอเนาะพี่น้อง เลขล็อกหนองบัว เด่น 7 กับ 5 เน้น 75 กับ 53 ค่ะ สามตัวเน้น 753 กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เลขทุกตัวก็วางเป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุด เซียนอุบลคนโก้ก็หลุดไปค่ะ เซียนอุบลคนโก้ 552 นะพี่น้องแล้ว เจ๊ตาไปเขียนผิดให้เพิ่นละ ไปเขียน 52 สองตัวอีก 55 เนาะค่ะ ล่าง ขอโทษขออภัยเด้อพี่น้อง ลืมดีๆ เอาไปต่อวันที่ 25 ค่ะ วันจันทร์หลุดไป เอาเบิ่งประวัติก่อนแม่เนาะ น่ะ เห็นบ่ คันเว้าเรื่องลืมก็ลืมเลยบ่ เจ๊ตาคักเนาะเจ้าว่าติ เซียนอุบลคนโก้ค่ะ มาตามต่อ มื้อแลงวันที่ 25 เด่นเพิ่นให้มา 3 กับ 4 ค่ะ สองตัวสี่หาง 34 34 35 41 40 ค่ะ เบิ้ล 33 กับ 44 สามตัวสองหาง 340 335 ค่ะ เด่น 3 กับ 4 เน้น 34 กับ 40 สามตัวเน้นหางเดียว 340 ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอ ไผจะต่อกับเซียนอุบลคนโก้เนาะพี่น้อง ไผจะต่อก็แคปหน้าจอเอาไว้ลุ้นมื้อแลง ลุ้นใหม่มื้อแลงเนาะ กับเซียนอุบลเนาะค่ะ เซียนอุบลคนโก้ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เซียนอุบล กราบขอบพระคุณเป็นอย่างสูง เอาต่อไปค่ะ แคปหน้าจอแล้วก็ต่อไป เน้น 34 40 เนาะพี่น้อง เน้น 34 40 340 สามตัวหางเดียวเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวาง เซียนอุบลคนโก้ มาตามต่อด้วย ช.ชัยชาญค่ะ ช.ชัยชาญ ช.ชัยชาญ เอา เจ๊ตาก็ได้เนาะ ไปแยกอันนี้ออกของเพิ่น แนวใดเนาะ นี่จั่งแม่นอันใหม่ จับอันเก่ามาพี่น้อง อันใหม่บ่เอามา ช.ชัยชาญค่ะ วันที่ 25 แนวทางใหม่มาแล้วเด้อค่ะ 552 สามตัวบน 55 ล่างพี่น้อง เพิ่นเข้าไปวิ่งตัวหนึ่ง 44 ออก 55 สองงวดติดค่ะ ประวัติของ ช.ชัยชาญหลุดไป ขอโทษขออภัยแทนเพิ่น เอฟซีเพิ่นก็ตาฮักตาฮักเด้พี่น้อง เพิ่นเว้าดีๆ เพิ่นคอมเมนต์มา บ่ต้องขอโทษดอกเจ๊ตา เป็นธรรมดาว่าซั่น สำหรับแนวทางก็มีเข้ามีหลุด หลุดไปก็เป็นเรื่องธรรมดาพะนะเพิ่นว่า โอ้ย กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่เข้าใจเนาะ กราบขอบพระคุณเป็นอย่างสูงสำหรับทุกคอมเมนต์ค่ะพี่น้อง มากดใจ กดไลค์ กดแชร์ให้เจ๊ตา กราบขอบพระคุณเป็นอย่างสูงทุกคนเด้อค่ะ ที่ให้กำลังใจในช่องน้อยๆ ของเจ๊ตาเนาะ ช.ชัยชาญค่ะ ลาวพัฒนามื้อแลง ไปจะต่อกับเพิ่น เตรียมแคปหน้าจอเด้อค่ะ เด่นเพิ่นให้มา 7 กับ 5 ค่ะ สองตัว สองตัวสี่หาง 75 74 59 58 เบิ้ลค่ะ 77 77 55 สามตัว 759 758 เด่น 7 รอง 5 ค่ะ เน้น 75 กับ 58 สามตัวเน้นหางเดียว 758 เอา ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญเนาะค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงพี่น้อง 2 ทุ่มครึ่ง ลาวพัฒนา มาไปต่อค่ะ เป็นของไผ สุดท้ายท้ายสุดตาบรรทัดพี่น้อง ขอโทษขออภัยแทนเพิ่น ตาบรรทัดก็หลุดไป 552 55 ล่างเนาะ หามาหลายตาบรรทัดเอ้ยเจ้า ได้สูตรใหม่เด้ ว่าซั่นเพิ่นว่าพี่น้อง เพิ่นหลุดดีเนาะ หลุดก็ดีบ่เจ๊ตา ว่าซั่น หลุดดีตัวพี่น้อง บ่เข้า หมดแนวเว้าเนาะ หลุดดีติเจ๊ตา ว่าติ สูตรใหม่เพิ่นพี่น้อง มาเบิ่ง เอาบ่เอาสี่หางเด้บาดนี้ ลาวตาบรรทัดนะ เปลี่ยนใหม่ก่อนนะ ว่าซั่น ลาวซอกหาเนาะ เด่นค่ะ เพิ่นให้มามื้อนี้ 4 กับ 1 สองตัวสามหางเด้อพี่น้อง สามหาง 41 19 47 อ้าว สูตรใหม่ สูตรใหม่มาแล้วของตาบรรทัด จับตามองพี่น้อง เบิ้ล 44 11 สามตัวสองหางค่ะ 447 414 อ้าว อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะพี่น้อง ครับ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาประจำเนาะ เพิ่นเน้น 41 กับ 47 เด้อ สองตัวพี่น้อง เด่นท่อกัน สามตัวเน้นหางเดียวตาบรรทัด 414 กราบขอบบุญขอบคุณหลายๆ สำหรับ FC ทั้ง FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังในคลิปนี้เนาะ สำหรับคลิปนี้ขอให้พี่น้องโชคดีเด้อพี่น้อง โชคดีมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ